পুরো বাড়িটা ভাঙ্গিয়া পড়ে না কেনে? বা, ইনো কে বা? কিতা করো ইনো? না, কিছু না। মিস্ত্রি নি বা? জি ভাই। ও, যে সুন্দর বাড়িটা বানাইয়া দিছো রে বা। ও ভাইয়া, কিতা তুকাও? না ভাই, আপনার বাড়িখান তা 5 বছর আগে বানাইয়া দিছলাম। এখন 5 বছরর ভিতরে কুনাখানো আমারে কেউ কামো রাখে না, কামও পাই না। কইরাম, ও বাড়িখান তা ভাঙ্গি গেলে আবার আমি কামো লাগি। দূর মিয়া, আমির আর জাগা পাইরায় না নি বা? যাও অন থাকি, যাও। বুঝলাম না রে। আসসালামু আলাইকুম টিকটকর ভাই বইন অকল, আমার বড় আশা আছিল একটা আইফোন মোবাইল চালাইতাম। তো আমার এক ভাইয়ে আমারে আইফোন মোবাইল দিছইন, এখন আমি তান পক্ষে খুব খুশি অইছি। আসলে আমার বড় শখ আছিল একটা মোবাইল চালাইতাম আইফোন। ওই বা, আইফোন মোবাইল একটা বিলে খাই দিছে দেখি। ও, দেখো। ইগু তো কাবার বা। ও, আবার যত কাবার দিছে, বাদে দিব মোবাইল। দূর মিয়া, কাবার এখান দেখাইবার লাগি লই আইলে মিয়া, ফাতলামি লাগাইছে, মাথাত নষ্ট না। বুঝলাম না রে বাবা। দেখি যাই, ই বেটায় কিতা আনে। ও চাচা, খাড়াও চাই, ইতা কিতা? ওটা তো কোরআন শরীফ বাবা। কোরআন শরীফ তুমি যে বেচরায় রে বাবা, মাথাত তো তুমার টুপি নাই, টুপি দেও না কেনে মাথাত? বাবা, ভুলিয়া থইয়া আইছি বাবা। ভুলিয়া থইয়া আইলে অইবো নি? কোরআন শরীফর মান সম্মান তুমি দিতায় না নি? ওই যে কোরআন শরীফটা তুমি বেচরায়, কুন সাহসে বেচরায় অথবা কুন নিয়মে বেচরায়? আচ্ছা বাবা, আসুন বাবা, টুপি পিন্দি আমি লইয়া আই। না, না, তুমি টুপি পিন্দিও বাবা, এখানে এগু কোরআন শরীফর মান সম্মান সব জাগাত দিতে অইবো। এগু আমরার কোরআন হাদিসও আছে, বুঝছো নি? দেখি অনো বাসা ভাড়া পাইনি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা সমস্যা? বাসা ভাড়া দেওয়া যাইবো নি? জি অয়, বউক্কা। আপনারা মানুষ কয়জন? আমরা তিনজন, আমার বউ, আমার ছেলে। ও, আচ্ছা, আমার একটা কথা ভাই, জি, যে কথা। আপনে 4-5 দিনে গোসল করা লাগবো, কেন আমার পানির ট্যাঙ্কি একটু ছোট, বুঝছইন নি? জি। আর একটা কথা ভাই। কউক্কা ভাই সাব। আমি যদি একটু খুশি অইলাম, মানে 7-8 দিনে যদি আপনে আগিতা, কেন আমার বাথরুমর ট্যাঙ্কিটা একটু ছোট, বুঝছইন নি? একটু খুশি অইলাম। পেলা টাকান খুলিয়া মাথার সমস্যা হচ্ছে। বুঝলাম না রে বা। আসসালামু আলাইকুম টিকটকর ভাই বইন অকল, আপনারারে একটু কষ্ট দিলাইয়ার, মনো কিছু আনবা না। বিয়ানি বেজা সুতারকান্দিত আইয়া আসলে জামো আটকি গেছি আমি, আর ও বাড়িটা আমার খুব ভালা লাগছে। মালিকর লগে গিয়া দাম দর করলাম, বাড়িটা লইলিতাম। মালিকে কয় ও গেইট বেচতো, ও গেইট আমি এখন দাম দর করিয়া লইলিছি। আপনারা কইবা যে আমি লাভ করলাম না লস করলাম। ইনশাআল্লাহ মনে হয় আমার লাভ অইছে। আপনারা একটু তা কইবা কমেন্টর মাধ্যমে। আসলে রাস্তার কান্দার বাড়িটা আমার খুব ভালা লাগছে। সব ভালা থাকবা। আসসালামু আলাইকুম। ও দেখো আমি জামো আটকাইল আছি বর্তমানে। আসসালামু আলাইকুম টিকটকর ভাই বইন অকল, বিয়ানি বেজা সুতারকান্দি দুবাগ সিলেটিপাড়া। অনো আইয়া গাড়ি গাড়ছে, ইফতারর টাইম অই যার। আপনারা ফুড়িন বাতিজির ইফতার লইয়া গেলে আমরা টিফিন জুড়িয়া রাখিলিমু, আমরা ড্রাইভার অকল সব রুজা, আমরা ইতা সারু দিতাম না, আপনারা মনো কিছু আনবা না, আগেও কইয়ার বুঝিয়া আইবা, ভালা করি কইয়া দিয়ার। আপনারা কেউ মাইন্ড করলে কিছু করার নাই। আসসালামু আলাইকুম। কোন থাকি লইলে মাংসর বাটি, ইতা কত করি আল্লায় জানেন। ও বা, ইতা মাংসর বাটি কত? 5000 টাকা। ও, ইতা ডেকা গরু না ডেকি গরু? গরুর মাংস ভাই। ইগুর বাচ্চা বার অইছে? বাচ্চা সহ কাটি দিলে। ই কিতা কও বা? দূর মিয়া, ইতা মানষরে খাওয়াও কিতা লাগিত মিয়া? কেনে? বাচ্চা খাইলে মিয়া বাচ্চা অইতো। তোমরা ইতা মারতে মারতে ডটে রাখো না বা। বুঝলাম না রে বা, ইতা করিয়া মানষরে ওই হয়রানিত ফালাই দিছে। আবার কিতা বা, মাতাইয়া দেখিস। ও ভাই, ইগু কিতা বা? এটা তো শুটিংয়ের স্ট্যান্ড। ও ভাই, ওই যে, ও ভাই, ইন্ডিয়ান যে ওই যে ছবি একটা করছিল, ওই যে পুষ্পা ছবি, ওগুর 2 নম্বর পার্ট আমি করতে পারমু নি? হ্যাঁ, পারবেন, যান তো সামনে, কইতো না পাগল একটা। আচ্ছা, তে আই ভাই আমি। ইনো আইজকে শুটিং চলে, যে সুন্দর নায়িকা, নায়ক কিগুতে তুকাইয়া পাই না, ওগু মনে হয় নায়ক। ও ভাই, তুমি ইনো কিতা বা? অনো শুটিং চলের, আমি নায়ক। দূর মিয়া, তুমি অত কালা মানুষ, তুমি ও নায়িকার লগে তুমার বনে নি, তুমি দৌড়াইতে পারবায় নি মিয়া। তুমার ই যে পেট একটা দেখরাম, যে বাম্বু পেট, ও পেট লইয়া তুমি নায়কগিরি করো কিলা? ও বাস আছে, অত বড় পেট। তুমার যে কালা মানুষ, দূর মিয়া, আমারে দিতা নায়কর পার্ট, আমি নায়ক, আমার পেট নাই, আমি নায়ক অই যাই। যাও মিয়া, তুমি পাগল। ভাই, আপনে অনুমানিক ও ড্রামর ভিতরে কয় বস্তা হারাইতে পারইন? না ভাই, আধা কেজি খাই। ও ভাই, আধা কেজি ও তান ড্রামো হারাইন, তানরে একটু দোয়া করবা, তাইন অর্ধ সর্ধ কিছু অই যিতে পারে। তানরে দোয়া করবা, তাইন আসলে শুটিং করইন, তান বাড়ি টিলাগড়, সবে তানরে দোয়া করবা। আর আমি তো ইনশাআল্লাহ আছি, সব ভালা থাকবা। আসসালামু আলাইকুম। বন্ধু কপালো হাত দিয়া কিতা করে? ওই, কিতা অইছে বে? টেনশন কিতা করস? বন্ধু, এটা জিনিস চিন্তা করতাম। আচ্ছা। 11 মাস মসজিদো নমাজ পড়লাম, চাইরজন পাঁচজন, মসজিদ খালি। আচ্ছা। ওলা দুঃখ লাগতো বন্ধু। আর এখন ই এক মাস আইছে, মসজিদো জাগা অইন না, মানুষ একলগে যে মিলিয়া অত সুন্দরে নমাজ পড়ি বন্ধু, কওয়ার মতন না। আয় রে ভাই, সব মাস বাদ দে, রমজান মাস অইলো রহমতর মাস, ঠিক আছে নি? নেকির মাস। ইনো যত বাদ অউক আর বালা অউক, অউ মাসো সব মসজিদো আইন। যত মনো কেউ নমাজ না পড়লো, ঠিক আছে নি? ইগু রহমতর মাস। যাক, চিন্তা খুব বালা করছস, আল্লায় তোর হেদায়েত দেউক, আমার হেদায়েত দেউক। নমাজো আইস বন্ধু। ওই বন্ধু, নমাজো। আইজকে দেখি চাই গোল অয় না কিতা। স্টেডিয়াম খেলাই আইছি, আমারে কুনু খেলাত রাখইন না। আইজ গোল দিয়া দেখাইতাম। গোল, ও মাই গড। সারো তে সারো, পুরা ঢং করছি, এমনে করছি, মজা করছি।